ทางผู้ว่าราชการจังหวัดยโสธร เพิ่นก็ได้ลุยตรวจเยี่ยมโรงเรียนในพื้นที่ห่างไกล ชูยกระดับคุณภาพชีวิตเด็กอย่างยั่งยืน พร้อมเตือนภัยเงียบเลี้ยงลูกโดยมือถือ ทำลายทางสมองและกะสติปัญญาครับ ที่จังหวัดยโสธร นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร ได้ลงพื้นที่ตรวจเยี่ยมและกะให้กำลังใจคณะครูครับ บุคลากรทางการศึกษา และกะนักเรียนในพื้นที่ห่างไกล ณ โรงเรียนบ้านเหมือดขาว ตำบลม่วง อำเภอมหาชนะชัย และกะโรงเรียนวัดบ้านเปาะ อำเภอค้อวัง เพื่อติดตามการขับเคลื่อนนโยบายด้านการศึกษา และกะยกระดับคุณภาพชีวิตเด็กนักเรียน โอกาสนี้ครับ ผู้ว่าราชการจังหวัดยโสธร ได้กล่าวชื่นชม และกะขอบคุณบุคลากรทางการศึกษา ที่ทุ่มเทพัฒนาเยาวชน พร้อมกับเน้นย้ำให้สถานศึกษานำสื่อและกะเทคโนโลยีสมัยใหม่ มาประยุกต์ใช้ในการจัดการเรียนการสอน เพื่อส่งเสริมการเรียนรู้และกะเตรียมความพร้อมให้กับเด็ก ให้ก้าวทันสู่โลกดิจิทัล ควบคู่กับการปลูกฝังความคิดสร้างสรรค์ และคุณลักษณะที่เป็นประโยชน์ต่อสังคม นอกจากนี้ครับ ยังให้ความสำคัญกับมาตรฐานความปลอดภัยในโรงเรียน รวมถึงคุณภาพอาหารกลางวัน ซึ่งถือว่าเป็นปัจจัยสำคัญต่อการเจริญเติบโต และพัฒนาการทางสมองของเด็ก พร้อมฝากความห่วงใยถึงผู้ปกครอง ให้ดูแลการใช้โทรศัพท์มือถือของบุตรหลานอย่างเหมาะสม เนื่องจากการใช้หน้าจอที่หลายเกินไป อาจส่งผลกระทบต่อสมาธิ การเรียนรู้ การพัฒนาการด้านอารมณ์ และการทักษะทางสังคมของเด็ก ขณะเดียวกันครับ ที่หมู่ 6 บ้านเปาะ อำเภอค้อวัง ได้มีการตรวจประเมินหมู่บ้านเข้มแข็ง ตามแนวทางแผ่นดินธรรม แผ่นดินทอง หรือหมู่บ้านอยู่เย็นประจำปีงบประมาณ พ.ศ. 2569 โดยคณะครูก็ได้นำนักเรียนครับเข้าร่วมกิจกรรม เพื่อเปิดโอกาสให้เด็กและกะเยาวชน ได้เรียนรู้ถึงวิถีชุมชน และการพัฒนาท้องถิ่นจากประสบการณ์จริง อันจะซ่อยสร้างภูมิคุ้มกัน และการเติบโตเป็นกำลังสำคัญของจังหวัดยโสธร และประเทศชาติต่อไปครับ